Hello everyone, how are you? Hope you all are doing great. అండ్ మిడ్ నైట్ క్రేవింగ్స్ అనేవి ఎంత వర్స్ ఉంటాయో మనందరికీ తెలిసిన విషయమే. ఏదో ఒకటి తినేంత వరకు నిద్రే పట్టదు. సో ఇప్పుడు మిడ్ నైట్ అరౌండ్ 1 o'clock అలా అవుతుంది అనమాట. నేను లేచి ఫాస్ట్గా ప్యాన్ పెట్టేసి కొంచెం గీ వేసుకొని 2 బ్రెడ్స్ రోస్ట్ చేసేసుకున్నాను, ఆర్ హౌ మెనీ ఎవర్ యూ వాంట్. దాంట్లో కొంచెం న్యూటెల్లా అప్లై చేసుకొని ఇంకా మార్ష్మెల్లోస్ పెట్టుకుంటున్నాను అనమాట. మార్ష్మెల్లోస్ పెట్టిన వెంటనే తినకండి, ఒక 2 minutes అలా ఆగండి. ఎందుకంటే అది ఆగినప్పుడు అట్లా ఆ బ్రెడ్ ఉన్న వేడికి కానీ లేకపోతే ఆ చాక్లెట్కి లోపల మెల్ట్ అయిపోయి మంచిగా అవుతుంది అనమాట. సో నేను అది తిన్నప్పుడు చాలా యమ్ ఉండే. సో అలా మనకి ఎన్ని కావాలంటే అన్ని మార్ష్మెల్లోస్ పెట్టేసుకొని ఇంకొక బ్రెడ్కి కూడా అప్లై చేసుకొని లేకపోతే లేదు, ఇంకా స్వీట్ కావాలంటే చేసుకోవచ్చు. చాలా చాలా బాగుంది టేస్ట్ మాత్రం. అలా ఇంకొక దానికి కూడా అప్లై చేసేసుకొని ఇంకా ఇది మన ఫైనల్ లుక్ అనమాట. అలా ఒక్కొక్క బయట తింటూ ఉంటే ఉంటుంది. సబ్స్క్రైబ్ ఫర్ మోర్. లాట్స్ ఆఫ్ లవ్. బాయ్.